بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ލޮބުވެތި މުދައްރިސުންނާ ބެލެނިވެރިން، އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރައްވާ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މުސްކުޅިން ބުނެއުޅޭ ނޫންތޯ، ކައްޗަށް އެޅިއްޖެ ބިންގަލެއް ކެއްޗާ ހަމަޔަށް ނެގިޔަސް އޮންނާނީ ހަމަ ކައްޗަށޭ. މި ބުނާ ބީދައިން އަޅުގަނޑުމެންގެ ދަރީންނަށް ކިތަންމެ މޮޅު ތަޢުލީމެއް ދެވުނަސް، އަދި އެ ދަރިޔަކު ކިތަންމެ މަތީ ފާހެއް ނަގައިގެން އަޔަސް، އަތުގެ އިނގިލިތަކުން ނުގުނޭ ވަރަށް ޑިގުރީ ހަދައިގެން އަޔަސް، އެ ދަރިވަރަކަށް ލިބެންވާ ތަރުބިއްޔަތު ނުލިބި، ހުންނަންވާ ފެންވަރުގެ ރީތި އަޚުލާގެއް ނެތިއްޖެނަމަ، އެ ދަރިވަރަކީ މުޖްތަމަޢުގަ ބޭނުންތެރި މީހެއްކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރާނެ. މިއަދު އަޅުގަނޑަށް ލިބިފައިވާ މައުޟޫޢަކީ އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާކުރެވޭނީ. އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް އަޅުގަނޑުމެންނަށް ބިނާކުރެވޭނީ، އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގެ އުޞޫލުތަކާ އާދަތައް އަޅުގަނޑުމެންގެ ދަރީންނަށް ފުރިހަމަޔަށް އުނގަންނާދީގެން. މީލާދީން 1153 ވަނަ އަހަރުއްސުރެ އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަކީ ސައްތައިން ސައްތަ މުސްލިމް ޤައުމެއް. މިއަދު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީގެ 10 ވަނަ މާއްދާގަ ހާގަ ބަޔާންކޮށްފަ އެބަ އޮތް، ދިވެހި ދައުލަތުގެ ދީނަކީ އިސްލާމް ދީނޭ، އަދި އިސްލާމް ދީނަކީ ދިވެހިރާއްޖޭގެ ޤާނޫނުގެ މައިގަނޑު އެއް މަޞްދަރޭ. ވީހިނދު، އަޅުގަނޑުމެންގެ ދަރީންނަށް އިސްލާމީ ރިވެތި ތަރުބިއްޔަތު ދޭން އެބަ ޖެހޭ. މި ތަރުބިއްޔަތުގެ ތެރެއިން އެކުދިންނަށް ވަރަށް ބައިވަރު ކަންކަން ދަސްވެގެން ދާނެ. ނަމާދަށް ގަޑިން ގަޑިއަށް ނަމާދު ކުރުމުން އެކުދިން ވަގުތަށް ފަރުވާތެރިވާން އެކުދިންނަށް ދަސްވެގެން ދާނެ. މީގެއިތުރުން ރޯދަ ހިފުމުން ފަޤީރުންގެ ޙާލަތާމެދު ވިސްނޭނެ. ޒަކާތް ދިނުމުން ބޮޑާކަމާ ކިބުރުވެރިކަމުން އެކުދިން ދުރުހެލިވެގެން ދާނެ. ވީމާ، އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާކުރުމަށްޓަކާ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ، އެކުދިންނަށް ފުރިހަމަ އިސްލާމީ ތަރުބިއްޔަތެއް ދިނުން. އަޅުގަނޑުމެން ދިވެހީންނަކީ އިހުގަ އެއްބައިވަންތަކަމާ، އެކުވެރިކަމާ، އަޚުވަންތަކަމުގެ ނަމޫނާ ބައެއް. ބުނެ އުޅޭ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ޒަމާނުގަ އެއްގެއިން ތެލީ ފޫ ކަހާލާ އަޑު އިވޭއިރަށް، ދެން ތެލިން ފޫ ކަހާލާނީ ކާއެއްޗިހި މަދުވީމަތާ. އެގެއިން ތެލީ ފޫ ކަހާލާ އަޑު އިވޭއިރަށް، ޖެހިގެން ހުންނަ ގެއިން ކާއެއްޗިހި ގެނެސްދޭ. އެއްބައިވަންތަކަމުގެ، އެކުވެރިކަމުގެ، އަޚުވަންތަކަމުގެ ކޮންފަދަ ނަމޫނާއެއްތޯ؟ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެއްބައިވަންތަކަމުގެ މި ރޫޙު އަލުން ދިރުވާ އާލާކުރަން. މި އެއްބައިވަންތަކަމާ އެކުވެރިކަން އިހު އޮތްވަރަށް އަލުން އަނބުރާ އިޔާދަ ކުރެވިއްޖެނަމަ، އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާ ކުރެވޭނެ. އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާކުރުމަށްޓަކާ މަގުމަތީގަޔާ އާންމު ތަންތަނުގެ އަދަބުތަކަށް އަޅުގަނޑުމެން އެންމެން ސަމާލުވާން އެބަ ޖެހޭ. މިއަދު އަޅުގަނޑުމެންގެ މަގުމަތިން ފެންނަނީ ވަރަށް ހިތާމަވެރި މަންޒަރެއް. ހިނގާ ބިނގާވެ އުޅޭ މީހުންނަށް ވިސްނާލުމެއް ނެތި، އުޅަނދު ފަހަރުގަ ދުއްވާފަ ދާ މީހުން ބާރު ދުވެލީގަ ދުއްވާފަ ދާތަން. ސުޕާރީ ޕެކެޓެއް ކާލާފަ، ފައިދަށަށް އެއްލާލާފަ ދާ މަންޒަރު. އަޅުގަނޑުމެންގެ ޒުވާން ދަރީން ސިނގިރޭޓާ މަސްތުވާތަކެތީގެ އަވާގާ ޖެހިގެން އެކަމަށް ގެއްލިގެން ދާ މަންޒަރު. މިކަންކަން އަޅުގަނޑުމެން ރަނގަޅުކުރަން އެބަ ޖެހޭ. މަގުމަތީގެ މި އާދަތަކާ އާންމު ތަންތަނުގަ މި އޮންނަންވާ އަދަބު އަޚްލާގު އަޅުގަނޑުމެންގެ ދަރީންނަށް ކިޔާދޭން އެބަ ޖެހޭ. މިކަންތައްތައް އަޅުގަނޑުމެންގެ ގައިގަ ރަނގަޅަށް އަށަގެންނެވިއްޖެ ނަމަ، ހަމަ ޔަގީނުން ވެސް އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް އަޅުގަނޑުމެންނަށް ބިނާ ކުރެވޭނެ. އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާކުރުމަށްޓަކާ އަނެކާގެ ޙައްޤާ މެދު، އަނެކާގެ ޙައްޤުތަކާ މެދު އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް ވިސްނާލަން އެބަޖެހޭ. މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ، ތިމާޔަށް މޮޅެއް ހޯދަން، ތިމާޔަށް ޝަރަފެއް ލިބިގަންނަން ވެގެން އަނެކާގެ އަގު ވައްޓާލާ މަންޒަރު، އަނެކާގެ ޙައްޤުތަކަށް އަރައިގަންނަ މަންޒަރު. މިކަން އެންމެ ގިނައިން ފެންނަނީ ސްކޫލް ދައުރުން. ކުއްޖަކު ކިޔެވުމަށް މޮޅުވާއިރަށް، އެ ކުއްޖާޔަށް ހަސަދަލާ، އެ ކުއްޖާޔަށް ފުރައްސާރަކޮށް، އެ ކުއްޖާޔަށް ސިހުރު ހަދާ ހިސާބަށް ވެސް ކަންތައް އެބަދޭ. މިއީ އަޅުގަނޑުމެން ކޮށްގެން ވާނެ ކަންކަމެއް ނޫން. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުން އަޅުގަނޑުމެން މުޅިން ނައްތާލަން ޖެހޭ ނުރަނގަޅު އާދަތަކެއް. މިކަންކަމަކީ ބަލިމަޑުކަމެއް. އާދެ، އަނެކާގެ ހައްގުތަކަށް ވެސް އަޅުގަނޑުމެން ވިސްނައިގެން މެނުވީ އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާ ނުކުރެވޭނެ. އަޅުގަނޑުމެން ވާން ޖެހޭނީ އަނެކާގެ ހައްގުތަކަށް ވިސްނާ، ހެޔޮލަފާ، ތެދުވެރި، އީމާންތެރި ބަޔަކަށް. އާދެ، އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާކުރުމަށްޓަކާ އަނެކާގެ ހައްގުތަކަށް އަރައިގަތުމުން ދުރުހެލިވާން އެބަޖެހޭ. ޚުލާޞާ ގޮތެއްގަ ދަންނަވާނަމަ، އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާކުރުމަށް އެދޭނަމަ، އެންމެ ފުރަތަމަ އިސްލާމީ އުޞޫލުތަކާ އިސްލާމީ އާދަތައް އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހެއްގެ ގައިގަ ފުރިހަމަޔަށް އަށަގަންނުވަން އެބަޖެހޭ. ދެން އެކުވެރިކަމާ އެއްބައިވަންތަކަމުގެ ރޫޙު އިހު އޮތްވަރަށް އަލުން އަނބުރާ އާލާކުރަން އެބަޖެހޭ. މީގެ އިތުރުން މަގުމަތީގެ އަދަބުތަކާ އާއްމު ތަންތަނުގެ އަދަބު އަޚްލާޤު އަޅުގަނޑުމެން ދިރުވާ އާލާކުރަން އެބަޖެހޭ. އަދި އަނެކާގެ ހައްގުތަކާމެދު އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ވިސްނާލަން އެބަޖެހޭ. ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލާނީ، މުޖުތަމަޢުގަ އަދު މިވާ ނުރަނގަޅު ޢަމަލުތައް ހުއްޓުވަން މުޖުތަމަޢު އެއްބައިވެގެން ބާރެއްލަމާ ގުޅި އެކުވުމުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.